왕주 유튜브. 자, 우리 래퍼 야옹님 별풍선 1개 팬가입 고맙습니다. 저렇게 해주시면 돼요. 저러면 채팅 칠 수 있어요. 아, 맛있겠다. 상추, 김치, 무추. 뭐야? 와, 이거 뭐지? 이름 이거 뭐지? 이거 뭐 닭꼬치. 우와. 마늘, 공깃밥. 와, 여기 잘 오네. 쌈장, 콜라에 계란찜, 이거까지. 이야, 좋네. 여기 되게 잘 온다. 그지? 되게 잘 오는데? 이렇게 해서 얘는 2만원이고요. 2만원인데 이제 매운맛 추가해서 21,000원. 그리고 공깃밥 1개 해서 22,000원. 총 22,000원입니다. 이걸 다 어떻게 먹니? 응? 너무 무리해서 오신 거 아닌가? 얘네, 이분들. 우리 왕주님만 초콜릿 10개 고맙습니다. 감사합니다. 그래서 되게 잘 오지? 계란찜도 좀 맛있을 것 같아. 이게 보통 음식점 그 야식집에서 시키는 그 계란찜이랑 좀 맛이 생긴 게 달라. 얘는 닭꼬치. 우리 갓대리님 별풍선 1개 팬가입 고맙습니다. 어디 한번 볼까? 이거 별로 맛은 없어 보이는데 냄새가 그렇게 좋지 않은데? 우리 니글모찌님 스티커 1개 고맙습니다. 왕주 내사랑님 초콜릿 10개 고맙습니다. 이거 냄새가 그렇게 좋진 않은데? 냄새가 그렇게 좋지 않은데? 먹어볼까? 아, 별로 맛 없을 것 같아. 입맛 버릴 것 같은데, 이거? 맛있네. 다행이다. 맛있네요. 얘는 부추. 부추도 양념이 좀 다르네. 내가 먹는 부추랑 좀 이미지가 다르네요. 얘는 쌈장. 얘는 마늘. 우리 왕주 사생스처님 스티커 1개 고맙고요. 우리 10년이님 스티커 1개 감사합니다. 왕주짱님 별풍선 1개 감사합니다. 우리 지스타님 초콜릿 10개 고맙습니다. 이거지? 맛있겠다. 맛있겠다. 우리 QPWOEI94님 별풍선 1개 팬가입 고맙습니다. 이거 그냥 참나무 장작 불고기라고 돼 있는데 매운맛. 근데 그냥 고춧가루 좀 넣어가지고 한 거 같은 그런 느낌? 되게 생각했던 거랑 좀 다른 이미지예요. 화질 죽이죠? 장난 아니죠? 4000K입니다. 우리 DOEUA님
스티커 7개 고맙습니다. 잠시만요. 채팅창 좀 키울게요. 잘 안 보여서. 됐다. 자, 이렇게 하고 초점 이거 맞출게요. 제가. 기다려봐. 자, 우리 DIGINI님 스티커 1개 고맙습니다. 자, 그러면 어디 한번 먹어보도록 하겠습니다. 오, 맛있겠다. 젓가락. 자, 오늘도 저에게 별풍선 사주신 팬클럽 여러분께 감사드리고 추천해주신 시청자 여러분께 감사드립니다. 더불어 얼굴을 만들어주신 앞으로 이렇게 참나무 장작 불고기를 바칩니다. 야무지게 됐어. 맛있겠다. 잘 먹겠습니다. 나 지금 이 계란찜이 좀 맛이 궁금해. 얘가 그냥 보통 계란찜이네. 우리 왕주영님 스티커 1개 고맙습니다. 아, 잘 먹겠습니다. 과연 무슨 맛일지. 이거 양이 좀 많은데 근데? 중짜리라서 그런가? 다 못 먹겠다. 아, 그래서 연신내 수정불막탕 계란찜 진짜 맛있어. 거기 완전 달라. 거기 계란찜 맛이 달라. 연신내 수정불막탕 진짜 꼭 먹어봐야 됩니다. 안 먹어보신 분들 진짜 양 되게 많은데? 이거 어떻게 적어? 되게 많아. 매콤해. 맛있다. 참나무 냄새 안 나는데? 우리 치킨 감자님 스티커 1개 고맙습니다. 참나무 냄새 안 나. 무슨 막 직화구이 막 이런 거 있잖아. 그런 냄새도 안 나. 마늘, 부추, 중계방 채팅창 올렸습니다. 우리 춤추는 두 분님 별풍선 1개 팬가요 고맙습니다. 근데 중계방 계신 분들 본방 넘어오세요. 본방 자리 있거든요. 코에 뭐 묻은 거 아니고 뾰루지 난 거예요. 왜 그러세요? 러브님 스티커 1개 고맙습니다. 맵다. 맛있어. 양주 핵 존냐님 스티커 1개 고맙습니다. 사자가 뾰루지가 여기 난다고? 나 사자야? 매워. 달찐빵님 스티커 1개 고맙습니다. 근데 너무 더워. 선풍기 주고 싶은데 선풍기 가져가지고 되게 귀찮다. 김치.
오늘은 방 온도가 몇 도인가요? 지금은요 32.3도입니다. 오늘 제 방의 온도야. 너무 덥게 살아 나는. 진짜 집이 창문 좀만 열까? 더운데? 옆집이 절이거든. 절. 저쪽 집이 절인데 절에서 고기 냄새 난다고 뭘 안 하겠지? 야, 나 배부른 거 기분 탓이야? 뭘 먹었다고 배가 불러 지금. 큰일 났네. 너무 오랜만에 먹어서 그래. 응? 몇 시간 만에 먹는 거야 지금. 너무 오랜만에 먹어가지고. 1일씩은 이게 진짜 단점이야 진짜. 그럼 안 되는데. 많이 먹어야 되는데 1일씩 할 때. 안 그래? 잘. 우리 HFDL15님 별풍선 100개 감사합니다. 너나 참아가 대장 고맙습니다. 우리 왕준의 사랑님 서포터 감사합니다. 우리 RHEHFDL15님 리액션 골라주세요. 우리 내 사랑 스티커 한 개 고맙습니다. 카드님께서 별풍선 50개를 팬가입니다. 고맙습니다. 매워. 매워. 야, 이거 별로 안 매워 보이는데 맵네. 어머. 그냥 먹을 거 그랬다. 매운 거 시키지 말고. 우리 골라주세요. RHEHFDL15님 골라주세요. 그냥 맛있게 드세요. 감사합니다. 감사합니다. 하루에 한 끼 드시면 아무것도 안 먹다가 드시는 거예요. 네. 아무것도 안 먹고 한 끼. 왕주는 아이유 스티커 한 개 고맙습니다. 여러분, 이 채팅창을 보세요. 이거 얼마나 얼마나 좋습니까? 지금 이렇게 욕도 안 하고 얼마나 이뻐요. 이렇게 채팅을 쳐야지 님들. 채팅창을 올려놓으니까 건빵들이 채팅을 하시니까 지금 얼마나 평화로워. 헬빈손님 스티커 한 개 고맙습니다. 우리 카르님 벌써 40개 감사합니다. 팬클럽이랑 서포터 가능해요, 채팅. 진짜 내가 얼마 전에 너무 스트레스 받아가지고 1일씩 할 때 무슨 물을 안 먹어. 물은 마시죠. 그만 쳐드세요. 초콜릿 150개 감사합니다. 닉네임이 그만 쳐드세요가 뭐니? 우리 치즈스틱님께서 별풍선 100개 감사합니다. 너나 처먹어. 돼지양.
고맙습니다. 우리 치즈스틱님 리액션 골라주세요. 아, 맵다. 그러게 오늘 먹방 하는데도 잘 터지네. 다행이다. 본전 쳤었네. 맛있게 드세요. 리액션 하다가 체하실라. 고맙습니다. 휴지가 없네. 저 생일 8월 29일이에요. 얼마 안 남았죠? 뭐 별로 기대는 안 해요. 아, 우리 RHEHFDL님 별풍선 114개 고맙습니다. 감사합니다. 아, 우리 님 고도이? 고도인가? 고도리? 고도리? 와, 나 그래도 영타 좀 안다. 나 지금 키보드 보고 생각한 거 아니거든? 그냥 이거. R이 기억이고, 이거 보고서 한 건데, 맞추네? 대박. 고돌이? 고를 좋아하시나봐요? 못 먹어두고! 그 넷마블 그 뭐지? 그 맞고 이렇게 치면 그런 거 나오잖아. 못 먹어두고. 아, 맛있다. 왕주 내사랑님 스티커 한 개 감사하고요. 우리 고도리님께서 왕주 생일 때, 누나 생일 때 1253개 쏨 녹화가 지금 되고 있습니다. 제 생일은 8월 29일입니다. 아, 맵다. 너무 맵다. 매니저님 계시나요? 저기 저 상은조님 벙어리 3번만 주세요. 말하는 게 좀 재수가 없어가지고 블랙까진 아닌 것 같고 알아서 나가시라고 벙어리 3번만 주세요. 감사합니다. 만약에 저거 버티면 또 주세요. 3번. 오케이? 3분 뒤에 1분 뒤에 또 주세요. 계속 주세요. 계속. 야, 근데 진짜로 저렇게 블라인드 상태가 되면은 뭐해? 블라인드 걸린 상태로? 아, 매워. 이거 뭐야? 이거 돼지 털 아님? 아, 야, 털 제대로 좀 하지.
맛있어? 벙어리 볶다. 그거 내가 예전에 많이 쓰던 건데. 예전에는 벙어리 많이, 왕주는 한살님 스티커 2개 고맙습니다. 예전엔 벙어리를 막 주잖아. 그러면은 렉이 걸려서 채팅창에 자꾸 떠. 블라인드 이게 계속 떠가지고 렉이 걸렸거든. 우리 김동굴님 별풍선 1개 팬가입 넣어 고맙습니다. 그래서 쥐가 어플을 꺼야만 그게 나가졌거든. 재수없어 무슨 말하는 게. 나는 1년 반 기다리다가 헤어졌는데 뭐 남으신 분들은 잘 기다리시길 바래요. 미친년. 1년 반 기다리다가 헤어진 게 자랑이야? 또라이 새끼 아니야. 기다릴 거면 딱 기다리든지 안 기다릴 거면 처음부터 기다릴 줄 말든지 처음부터 헤어지든지. 1년 반 기다리다가 헤어져 놓고 그게 뭐가 자랑이라고 여기 들어와가지고 그딴 말을 짓거리고 있어. 또라이 새끼 아니야. DIGINI 스티커 1개 고맙습니다. 매워. 더워. 선풍기 가져올까? 귀찮은데. 왕주님 생일 때 방송하실 건가요? 네. 저 고돌이님이 1253개 싸준다 그래가지고 방송할 거예요. 너무 더워 지금. 매워. 너무 매워. 안 매운 거 먹고 싶다. 안 매운 거 시킬걸. 괜히 매운 거 시켰다. 왕준의 사랑님 스티커 1개, 나를 사랑해님 스티커 1개 고맙습니다. 엽떡? 엽떡보단 안 매운 것 같은데? 밥이 오뚜기래. 뭐지? 뭔가 변했는데. 여기 뾰루지 났어요. 이쁘죠? 뾰루지 나도? 왕준의 사랑 스티커 1개 고맙습니다. 피어싱인 줄 알았대. 죄송합니다. 전 그런 거 안 좋아해요. 피어싱 같은 거. 귀는 뚫었는데 귀걸이 안 보이나? 귀는 뚫었어요. 귀는 뚫었는데 피어싱 막 혀 피어싱 막 눈썹 막 이런데 피어싱 하는 거 막 이런 거 진짜 별로. 막 그 뭐야 문신하는 거 막 이런 것도 별로.
배불러. 뜨겁고 맵고. 와, 옛날에 진짜 많이 먹었는데. 일일 일찍 하니까 오히려 더 못 먹는 것 같아. 하루 종일 굶고다가 갑자기 먹으니까. 응? 그런 것 같아. 쟤 뭐야? 쟤 뭐야, 서현조? 쟤 아까 강퇴당하지 않았어? 쟤 뭐야? 쟤 존나 무섭게? 쟤 뭐야? 부캐야, 부캐? 부캐야? 진짜 의지가 대단하다, 은조야. 어? 너 진짜 의지가 대단하다. 아. 야, 쟤도 강태! 아이, 저기 미친. 벙어리를 한 번만 주니까 나갔다 들어와가지고 다시 채팅을 치잖아. 저런 애들은 그냥 강퇴해버려. 거슬려 죽겠네. 아우. 야, 근데 채팅창을 이렇게 올려놓으니까 되게 오토바이 오토바이 지나가 뭐야. 카르님 스티커 2개 고맙습니다. DIGINI님 스티커 1개 고맙습니다. 매워. 나 그래도 진짜 많이 먹었어. 얼마 안 남았어. 막 완전 많이 먹었지? 1일을 식중이니까 완전 많이 먹고 와. 배불러. 예전처럼 못 드시네요. 아, 내가 옛날에 얼마나 많이 먹었다고. 나 옛날에도 비슷했어요. 왜 그래요? 우리 노을님 스티커 2개 고맙습니다. 아, 배부르다. 아니요, 다 먹었어요. 다 먹고 밥이 끝났잖아. 밥이 고기 먹을 때 밥이 끝나면 끝난 거지. 우리 이찌님 별풍선 1개 팬가입 고맙습니다. 먹방은 여기까지고요. 생방은 계속합니다. 생방은 계속할 거고요. 먹방은 여기까지고요. 채팅창은 녹일 거예요. 자, 녹화 종료하도록 하겠습니다. 유튜브 보고 계신 분들 구독 한 번씩 눌러주시면 감사하겠습니다. 안녕.